살겠다. 그래, 뭐 맥주 많이도 먹었지. 아우, 차 놓치기 전에 얼른 가야지. 자. 깜짝이야. 뭐야? 왜소한 몸에 비해서 엄청 큰 여행 가방이잖아. 아까 그 기사 떠오르네. 에이, 재수없게시래. 뭔가 기분이 안 좋아. 빨리 나가야지. 저기요. 네? 예? 저요? 네. 죄송한데 지금 시간이 몇 시나 됐을까요? 시간이요? 잠깐만요. 보자. 지금 11시 반 지났네요. 오, 아직 막차 있죠? 네. 아직 차 안 끊겼을 거예요. 뭐야? 뭐 하는 거지? 네네. 네, 감사합니다. 아닙니다. 네, 그럼. 뭐야? 가방이야. 저 가방에서 살려달라고 누가 말하고 있어. 네? 환청인가? 아까 그 기사 때문에 토막난 시체 어쩌고 저쩌고 하는 그래, 술도 좀 취했고 잘못 들은 걸 거야 내가. 저기요. 네? 혹시 말이에요. 뭐 이상한 소리 못 들었어요? 환청이 아니야. 이런 걸 물어볼 리가 없잖아. 뭔 소리가 났으니까 확인하는 거라고. 뭐 이상한 소리 들리지 않았나요? 그러니까 그 사람 목소리 같은 거요.